अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे। हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। రాజవిద్య రాజగుహ్య యోగము అంటే అన్ని విద్యలలోకి రాజు లాంటిది, రాజు వంటిది రాజవిద్య. రాజగుహ్యం కూడా అంటే అంత పరమ అతి రహస్యమైనటువంటి విద్య అండి. అంటే అందరికీ కూడా చెప్పేటటువంటి విద్య కాదు, అర్హులైన వాళ్ళకే చెప్పేటటువంటి విద్య అని ఈ అధ్యాయానికి రాజవిద్య రాజగుహ్య యోగము అని పేరు. ఎంతో పరమ గుహ్యమైన జ్ఞానము రాజవిద్య గుహ్య యోగం. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామి అనసూయవే జ్ఞానం విజ్ఞాన సహితం యద్ జ్ఞాత్వా మోక్షసే శుభాత్. అంటే ఈ జ్ఞానము ఇదం తు తే గుహ్యతమం ప్రవక్ష్యాం అనసూయవే, ఈ గుహ్యమైనటువంటి రహస్యమైనటువంటి ఈ జ్ఞానాన్ని నువ్వెప్పుడు కూడా నా మీద అసూయపరుడవు కాదు కాబట్టి ఈ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని నీకిప్పుడు చెప్తాను. ప్రవక్ష్యాం అంటే నీకిప్పుడు తెలియజేస్తాను. జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. సో ఇది నీకు పూర్తిగా జ్ఞాన విజ్ఞానాలతో సహా ఈ జ్ఞానం అంతా కూడా నీకు చెప్తాను. ఈ జ్ఞానం తెలిసిన తర్వాత యజ్ఞాత్వా మోక్షసే శుభాత్, నీకు మోక్షం అనేది లభిస్తుంది అని చెప్పి అర్జునుడితో శ్రీకృష్ణుడు పలికారు. కాబట్టి ఈ జ్ఞానాన్ని తెలియజేయాలంటే కూడా భగవంతుడి పట్ల భక్తి విశ్వాసాలు, ఆ తరువాత ఆ అసూయ అనేది లేకుండా ఉండటం భగవంతుడి పట్ల అనేది ముఖ్యము అని మనకు ఈ శ్లోకం ద్వారా మనకు తెలుస్తోంది. అయితే ఈ జ్ఞానము అంటున్నారు, అసలు ఈ జ్ఞానంలో ఉన్న దశలు ఏమిటి అంటే రహస్యమైన జ్ఞానము, అతి రహస్యమైన జ్ఞానము, అత్యంత రహస్యమైన జ్ఞానం. 3 రకాలుగా ఉన్నది ఈ జ్ఞానంలో దశ. ఏమిటి అంటే రహస్యమైన జ్ఞానం ఏమిటి అంటే ఆత్మకు దేహానికి మధ్య ఉన్న వ్యత్యాసం. అది మనం 2వ అధ్యాయంలోనే చూసాము. ఆత్మ సచ్చిత్తానంద, ఎప్పటికీ ఉండేది, అజో పుట్టుకలేనిది, నిత్య, ఇప్పుడు ఎటర్నల్, శాశ్వతం, ఎప్పటికీ ఉండేది అని చెప్పి ఆ భగవంతుడి అంశ కాబట్టి అది సత్. ఎటర్నల్ అంటే సత్ అని కూడా చెప్తున్నాము. సత్యము ఏదైతే ఎప్పుడు మార్పు లేకుండా ఉంటుందో అదే సత్యము, దాన్నే ఎటర్నల్ అంటారు అని కూడా చెప్తున్నాము. అది ఆత్మ. ఎందుకు సత్ అంటే భగవంతుడి యొక్క అంశ కాబట్టి, భగవంతుడు కూడా సత్ కాబట్టి మన ఆత్మ కూడా సత్, ఆయనలో అంశే కాబట్టి. సో సచ్చిత్తానంద విగ్రహ అని మనం భగవంతుణ్ణి అంటూ ఉంటాం. బ్రహ్మ సంహితలో కూడా మీరు చూస్తూ ఉంటారు. ఆ సచ్చిత్తానంద విగ్రహ, ఆయన విగ్రహము సచ్చిత్తానందయే, ఆయన ఆత్మ కూడా పరమాత్మ, అది కూడా సచ్చిత్తానందే.
మనం కూడా పరమాత్మలో ఒక అంశం కాబట్టి మన ఆత్మ కూడా సచ్చిత్తానంద. ఈ దేహాత్మల వ్యత్యాసం రహస్యమైనది చూశాం. ఇకపోతే అతి రహస్యమైనది ఏమిటి అంటే భక్తియుక్త సేవ యొక్క జ్ఞానం, కృష్ణుడితో సంబంధం, భగవంతుడితో మనం పెట్టుకునే ఈ యోగ కనెక్షన్, ఈ భక్తి యోగం అనేది ఎలాగు అన్నది అది కూడా చూసాము. ఇకపోతే అత్యంత రహస్యమైన విషయం ఏమిటి అంటే శుద్ధ భక్తియుత సేవ. అంటే రెండవదేమో భక్తితో సేవ చేయటం, మూడవది ఆ శుద్ధ భక్తియుత సేవ అనే స్థితికి వెళ్ళగలగటం. అంటే ఆ శుద్ధ భక్తులు త్రిగుణాలను అధిగమించి ఇంకా కంప్లీట్ గా భగవంతుడి అనుభూతిలోకి వెళ్ళిపోతారు, ఆత్మానుభూతి, పరతత్వాన్ని తెలుసుకుంటారు. సో ఆ అనుభూతిలోకి వెళ్ళగలిగటం ఎవరికి సాధ్యం అంటే శుద్ధ భక్తులకు. వాళ్ళు సత్వరజ తమో గుణాలకు అతీతంగా మనం ఈ స్థిత ప్రజ్ఞతను అలవాటు చేసుకుని ఆ సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు శుద్ధ భక్తుల స్థితిలోకి వెళ్తాము. అది అప్పుడు భగవంతుడుని మనము ఆయనని స్పందింపజేసి మనము ఆ ప్రతిస్పందనను మనము అనుభవించగలుగుతాము. అది అత్యంత రహస్యమైనటువంటి జ్ఞానాల్లో కన్నిటిలోకి ఇక ఫైనల్ గా మనం తెలుసుకోవాల్సిన జ్ఞాన విజ్ఞానం అది. సో ఇలా 3 దశలుగా ఉన్నది. ముందు అసలు మన దేహం కాదు ఆత్మ అన్నది తెలుసుకోవాలి. ఆ తరువాత భగవంతుడితో సంబంధం, ఆ యోగాలోకి వెళ్ళటానికి, భక్తి యోగంలోకి ఆ భగవంతుడితో కనెక్షన్, యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాము. ఆ కనెక్షన్ పెట్టుకోవటానికి నెక్స్ట్ స్టేజ్, అది అతి రహస్యమైన స్టేజ్. అంటే భగవంతుడితో మనం సంబంధం పెట్టుకోవటానికి ప్రయత్నించేటువంటి స్థితి. అత్యంత రహస్యమైనది ఏమిటంటే ఆ యోగంలో మనము చివరకు ఆ శుద్ధ భక్తి స్థాయిలోకి వెళ్ళగలిగి ఆ సత్వరజస్తమో గుణాలన్నిటినీ కూడా అధిగమించి మనము స్థిత ప్రజ్ఞతతో ఆత్మానుభూతిని ఎప్పుడైతే పొందగలుగుతామో, ఆ పరతత్వాన్ని ఎప్పుడైతే అనుభవించగలుగుతామో, తెలుసుకోగలుగుతామో, భగవంతుణ్ణి అలా మనం 3 గుణాలకు అతీతంగా వెళ్ళినప్పుడు భగవంతుణ్ణి స్పందించగలుగుతాము. మనము ఆ ప్రతిస్పందనను మనము అనుభవించగలుగుతాము. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. కాబట్టి రాజవిద్య రాజగుహ్యం, విద్యలలోకి రాజు లాంటిది, రహస్యాలలోకి అతి రహస్యమైనది, పవిత్రమైనది, ఇది ఉత్తమమైనటువంటి జ్ఞానము. ప్రత్యక్షావగమం ధర్మ్యం. సో నీకు ప్రత్యక్షమైనటువంటి ఆత్మానుభూతిని ఇది నీకు ఇస్తుంది. ఆ తర్వాత ధర్మవంతమైనది. ధర్మం అంటే ఏమిటో, ఇదే ధర్మానికి పరిపూర్ణత. సుసుఖం, అత్యంత సుఖాన్ని ఇచ్చేది. అంటే సుఖం అంటే మన ఇంద్రియ సుఖాలు కాదు, మనకు ఆ నిత్యానందాన్ని ఇచ్చేటటువంటి సుఖం, దివ్యానందాన్ని ఇచ్చేటటువంటి సుఖం, సచ్చిత్తానందాలో ఉన్న ఆ నిత్యానందాన్ని మనము అనుభవించి చవి చూడగలిగేటటువంటి సుఖం. కర్తుం అవ్యయం, ఇది నిత్యమైనది, సంతోషంగా మనము చేయదగినది అని ఈ జ్ఞానాన్ని ఈ రకంగా వర్ణిస్తున్నారు. సో ఈ జ్ఞానం విద్యలలోకి రాజు, రహస్యాలన్నిటిలోకి అత్యంత రహస్యమైనది, పరమ పవిత్రమైన జ్ఞానం, ఆత్మ యొక్క ప్రత్యక్షానుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ధర్మానికి ఇది పరిపూర్ణత, నిత్యమైనది, చాలా సంతోషంతో మనం చేయదగినటువంటి యోగము, జ్ఞానము అని చెప్తూ, రాజవిద్య అంటే ఈ గీత జ్ఞానం అనేది అన్ని జ్ఞానాల్లోకి రాజు లాంటిది. అంటే మనకు సోషల్ జ్ఞానం అంటే ఈ సాంఘిక జ్ఞానం ఉంటుంది, చుట్టూ జరిగేది అవన్నీ. తర్వాత ఉదాహరణకు సైన్స్, ఆయుర్వేద జ్ఞానం, ఆయుర్వేద సైన్స్. ఎస్ట్రలాజికల్ అంటే నక్షత్రాల గురించి, వాటి గురించి, ప్లానెట్స్ గురించి చదువుతూ ఉంటాం, ఆ జ్ఞానం. తర్వాత సైన్స్, సైంటిఫిక్ జ్ఞానము. దానికంటే అంటే ఒకదానిని మించిన జ్ఞానాలు ఒకటి అని చెప్తున్నారు. చివరికి అన్నిటికంటే సైన్స్ విజ్ఞానం గొప్పది. ఆ సైంటిఫిక్ విజ్ఞానం కంటే కూడా ఈ గీతా జ్ఞానం ఇంకా గొప్పది అని ఇక్కడ మనకు ఈ చిత్రంలో చూపిస్తున్నారు. రాజు విద్య
అయితే ఈ రహస్యమైనటువంటి గుప్త జ్ఞానం యొక్క లక్షణాలు ఏమిటి అని గనక మనం చూసినట్లయితే, సరే రాజు గొప్ప జ్ఞానాల్లోకి రాజు వంటిది. రాజగుహ్యం అత్యంత రహస్యమైనది. పవిత్రం అంటే శుద్ధ జ్ఞానం. ఇదంతా కూడా ఈ శ్లోకంలో చూసిన విషయాలే మళ్ళీ ఇక్కడ వర్ణిస్తున్నారు. రాజవిద్య, రాజగుహ్యం, పవిత్రం, ఇదముత్తమం, ప్రత్యక్షావగమం, ధర్మ్యం, సుసుఖం కర్తుం అవ్యయం. పవిత్రం అంటే శుద్ధమైన శ్రేష్టమైన జ్ఞానం, ఉత్తమమైనది, దివ్యమైనది. ప్రత్యక్షావగమం, ధర్మం యొక్క పరిపూర్ణత ఈ జ్ఞానమే. సుసుఖం మనను ఎంతో ఉల్లాసంగా మన యొక్క ఆ ఉల్లాసతను మనకు అందజేస్తుంది, భగవంతుణ్ణి అనుభూతి చెందినటువంటి ఆనందం. అవ్యయం ఇది నశింపనిది, ఎల్లప్పుడూ ఉండేటటువంటి జ్ఞానం ఇది. ఒకసారి మనకు అర్థమైన తర్వాత మనకు అది ఎల్లప్పుడూ ఉంటుంది. అశ్రద్ధదానా పురుష ధర్మస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో ఈ జ్ఞానాన్ని అర్థం చేసుకోవటానికి 2 రకాల అర్హతలు ఉండాలి అంటున్నారు. ఏమిటి అంటే, ముందు అసూయ, అనసూయవ అంటే మొదటి శ్లోకంలో చెప్పారు ఏమని, ప్రవక్ష్యాం అనసూయవే, నువ్వు అసూయ లేనివాడు కాబట్టి నీకు చెప్తున్నాను అని. కాబట్టి ఇక్కడ కూడా ఈ జ్ఞానాన్ని అర్థం చేసుకోవాలంటే 2 అర్హతలు ఉండాలి. అసూయ లేకుండా ఉండటం ఒకటి, శ్రద్ధ, విశ్వాసం అనేది ముందు భగవంతుడి మీద ఆ విశ్వాసం, శ్రద్ధ అనేది ఉండాలి. ఈ 2 అర్హతలు ఉండాలి అని చెప్తున్నారు అర్థం చేసుకోవాలి అంటే. కాబట్టి ఇక్కడ అశ్రద్ధదాన పురుష ధర్మస్యాస్య పరంతప. పరంతప అంటే అర్జున శత్రువులను జయించేవాడా అని పరంతప అనే మాటకు అర్థము. ఈ ధర్మము అంటే ఈ భక్తి మార్గము, ఇందులో విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అశ్రద్ధ, ఎవరికైతే శ్రద్ధ ఉండదో అటువంటి పురుషులు, అటువంటి జనులు ఈ ధర్మవంతమైనటువంటి ఈ యోగాన్ని వాళ్ళు పొందలేరు. అప్రాప్యమాం నివర్తంతే, కాబట్టి వాళ్ళు నన్ను అప్రాప్యం అంటే పొందలేరు. నివర్తంతే మృత్యు సంసార వర్త్మని. నివర్తంతే అంటే మళ్ళీ మళ్ళీ వస్తుంది మృత్యు సంసార లోకానికి. అంటే ఇది జనన మరణ చక్రం ఇక్కడ జరుగుతూ ఉంటుంది కాబట్టి దీనిని మృత్యు సంసార లోకం అని పిలుస్తున్నారు. కాబట్టి దుఃఖాలయం అని కూడా మనం ఇంతకుముందు చూసాము, అలా కూడా పిలుస్తారు. కాబట్టి ఇలా ఎవరైతే అశ్రద్ధతో ఉన్న వాళ్లకు నేను ప్రాప్తం కాను, వాళ్ళు మళ్ళీ ఈ జనన మరణ చక్రంలోకి తిరిగి వస్తూ ఉంటారు అని చెప్తున్నారు. కాబట్టి శత్రువులను జయించే అర్జున, ఈ ధర్మం మీద ఎవరికైతే విశ్వాసం ఉండదో వాళ్ళు నన్ను పొందలేరు. వాళ్ళు మళ్ళీ మళ్ళీ ఈ జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. కాబట్టి జ్ఞానాన్ని అర్థం చేసుకోవాలంటే అసూయ లేకుండా ఉండాలి, అసలు భగవంతుడి మీద శ్రద్ధ విశ్వాసాలు కలిగి ఉండాలి. ఉదాహరణకు మనం స్కూల్లో ఉంటాము, మనం శ్రద్ధగా చదువుకోకపోతే అదే క్లాస్లో ఉండిపోతాం. అలాగే ఇక్కడ భక్తి అనేది లేకుండా మనం విశ్వాసము, భక్తి విశ్వాసాలు లేనప్పుడు ఇంకా భగవంతుడిని పొందలేం, ఇంకా జనన మరణ చక్రంలోనే ఉంటూ ఉంటాము అని ఇక్కడ ఉదాహరణలో చెప్తున్నారు. మొన్న మనము ఈ గోలోక చాట్ చూసాము, అది ఇక్కడ మనకు మళ్ళీ చక్కగా చూపిస్తున్నారు. జడ జగత్తు అని సత్యలోకము, తపోలోకము, జనలోకం, మహర్లోకం, స్వర్గలోకము, తర్వాత ఈ భూలోకము, కింద ఈ అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలన్నీ, నరక లోకాలు కింద ఉన్నాయి. గర్భోదక సాయి విష్ణు యొక్క నాభి నుంచి ఇది జన్మించటము, బ్రహ్మ ముందుగా ఆయన లోకము, ఆయన జన్మించటము చూస్తున్నాము. ఈ పక్కన మనకు కనిపించట్లేదు, శ్వేత ద్వీపంలో మనకు క్షీరసాగరంలో క్షీరోదక సాయి విష్ణువుగా ఈ భౌతిక ప్రపంచంలో అందరి హృదయాలలో పరమాత్మగా ఉంటున్నారు. ఈ క్షీరోదక సాయి విష్ణు మనకి ఇక్కడ ఈ చిత్రంలో అది ఇక్కడ కనిపించటం లేదు. మయా తతం ఇదం సర్వం జగద్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం తేష్వసిస్థతః.
ఈ సమస్త మయాతతం ఇదం సర్వం జగత్ అవ్యక్తమూర్తిన. సో ఈ సమస్త జగంలోనూ నేను అవ్యక్తంగా కనిపించకుండా ఈ జగత్తంతా, ఈ ప్రపంచమంతా కూడా వ్యాపించి ఉన్నాను. అంతా ఈ ప్రపంచమంతా, మనకు భౌతిక ప్రపంచం అన్ని లోకాల్లో ఆయన వ్యాపించి ఉన్నాను. అన్ని ప్రాణులు నా మీదే ఆధారపడి ఉన్నాయి. మత్స్థాని సర్వభూతాని, అన్ని జీవాలు కూడా నా మీద స్థాని ఆధారపడి ఉన్నాయి, స్థితమై ఉన్నాయి. నచాహం తేష్ అవస్థిత, కానీ నేను వాటి యందు లేను అని చెప్పి, స్థితుడను కాను, లేను అంటే నేను వాటిల్లో స్థితుడను కాను అని చెప్పేసి చెప్తున్నారు. అంటే ఇక్కడ మళ్ళీ అర్థం ఏమిటి అంటే, సమస్త ప్రాణులు భగవంతుడిలో స్థితులై ఉన్నారు, నేను వాటిలో స్థితుడనై లేను అంటే నేను ఈ భౌతిక ప్రపంచానికి అతీతుడను అని అక్కడ అర్థం. అందరిలోనూ వాటిల్లో నేను లేను, సమస్త ప్రాణులు నాలో ఉన్నారు, నేను వాటిలో స్థితుడై లేను అంటున్నారు ఏమిటి, అందరి హృదయాల్లో పరమాత్మ ఉన్నాడని అంటున్నారు కదా అని మనకు ఒక సందేహం రావచ్చు. దాని అర్థం ఏమిటి అంటే, ఈ భౌతిక ప్రపంచం అనే మాయ భగవంతుడి యొక్క మాయాశక్తి ద్వారా సృష్టించబడింది. అంతా కూడా భగవంతుల్లోనే ఉంది. ఇదంతా కూడా విశ్వరూపం, అందుకే ఆ విరాట్ స్వరూపంలో ఇదంతా కూడా ఇమిడి ఉన్నది అని మనం ముందు ముందు విశ్వరూపాన్ని కూడా చూస్తాము. అర్జునుడికి చూపించేటప్పుడు 11వ అధ్యాయంలో మనం విశ్వరూప సందర్శనం చేస్తాము. అయితే ఇక్కడ అర్థం ఏమిటి అంటే, ఈ భౌతిక ప్రపంచం మాయాశక్తి, ఆ మాయకు నేను బద్ధుడను కాదు. అంటే మాయ అంటే ఏమిటి, సత్వరజస్తమో గుణాలతో నిండి ఉన్నది భౌతిక ప్రపంచం. ఆయన సత్వరజస్తమో గుణాలకు అతీతులు కాబట్టి అది ఇక్కడ అర్థం. నాలో ఆ మాయ లేదు, మాయను నేను సృష్టించాను అంటే ఇదంతా కూడా నాలో ఉన్నా కూడా ఆ భౌతిక ప్రపంచపు మాయలో నేను లేను అని ఇక్కడ అర్థం. అయినా కూడా నెక్స్ట్ శ్లోకాల్లో ఏం చెప్తున్నారంటే, 5వ దాంట్లో, సృష్టించబడిన సర్వప్రాణులు కూడా నాలో స్థిరంగా ఉండవు, నా దివ్య శక్తిలోని అద్భుతం ఏమిటో అసలు చూడు, నేనే సమస్త ప్రాణులకు సృష్టికర్తను నిర్వాహకుడిని అయినప్పటికీ నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితం కాను. ఇక్కడ మనకి ఇంకొంచెం వివరంగా ఆ విషయం ఇప్పుడు చెప్పుకున్న విషయమే చెప్తున్నారు. నేను అన్నిటినీ సృష్టించి అన్ని మెయింటైన్ నిర్వహిస్తున్నాను అయినప్పటికీ నేను ఆ భౌతిక ప్రకృతికి ప్రభావితుడను కాను. అలాగే అంత వీస్తూ ఉంటుంది గాలి, ఎల్లప్పుడూ వీస్తూ ఉన్న ఆకాశంలోనే స్థితమై ఉంటుంది ఆ గాలి. అలాగే సర్వ ప్రాణులు కూడా అన్ని కూడా నాలో స్థితమై ఉంటాయి. ఇప్పుడు వాయువు ఉన్నది, వాయువు ఎక్కడుంటుంది, ఈ ఖాళీ స్థలంలోనే ఉంటుంది, అంత మన చుట్టూ ఆకాశంలో అంతాను. కాబట్టి ఎంతో బలంగా ఉండే గాలి కూడా ఈ ఆకాశంలోనే స్థితమై ఉన్నది. అలాగే సర్వ ప్రాణులు కూడా భగవంతుల్లోనే స్థితమై ఉన్నాయి. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానీన కౌంతేయ జగద్వి పరివర్తతే. సో కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చరాచర జీవులను ఉత్పత్తి చేస్తుంది. సో ఈ అన్ని అంటే ఈ ప్రకృతి భగవంతుడి యొక్క అధ్యక్షతన, మయాధ్యక్షేణ ప్రకృతి, నా యొక్క అధ్యక్షతలో, దర్శకత్వంలో అంటే నేను డైరెక్ట్ చేసే విధంగా నేనే డైరెక్ట్ చేస్తున్నాను ఈ ప్రకృతిని. అలా నా దర్శకత్వంలో, నా డైరెక్షన్లో అన్ని చరాచర జీవులను ఉత్పత్తి చేస్తుంది. సూయతే సచరాచరం, చర అచరం. హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. కాబట్టి దాని పాలనలో ఈ జగత్తు మళ్ళీ సృష్టింపబడుతుంది. అలాగే సృష్టింపబడుతుంది, మళ్ళీ నాశనం కూడా అవుతుంది. అంటే ఇదంతా కూడా భగవంతుడి యొక్క డైరెక్షన్లోనే, ఆయన దర్శకత్వంలోనే, ఆయన ఆధ్వర్యంలోనే జరుగుతోంది. ఏది, ప్రకృతి నా శక్తులలో ఒకటైన ఈ ప్రకృతి, భగవంతుడి శక్తియే ఈ ప్రకృతి కూడా.
మనం చూసాం. ఇదంతా భౌతిక ప్రపంచం, ప్రకృతి అనవచ్చు. నా శక్తులలో ఒకటి అయిన ఈ ప్రకృతి నా దర్శకత్వంలోనే పనిచేస్తూ అన్ని చరాచర జీవులను, అంటే కదిలేవి కదలనివి అన్నిటినీ కూడా సృష్టిస్తూ ఉంటుంది. నా దర్శకత్వంలో మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, మళ్ళీ నాశనం కూడా అవుతూ ఉంటుంది. సృష్టి విలీనం రెండు కూడా నా దర్శకత్వంలో జరుగుతూ ఉంటాయి. ఇక్కడ మూఢులు అనేవాళ్ళు భగవంతుడిని విశ్వసించక ఏం చేస్తారు అనేది చూద్దాం. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమ భూత మహేశ్వరం. సో అవజానంతి మాం మూఢ అంటే మూఢులు నన్ను అర్థం చేసుకోలేక, నన్ను అవజానంతి తెలుసుకోలేక, మానుషీం తనుమాశ్రితం నేను మనుష్య రూపంలో ఇలా ఒక శరీరంతో ఇక్కడ మనుష్య రూపంలో వచ్చానని చాలా మంది మూఢులు నన్ను అర్థం చేసుకోలేరు. పరంభావం అజానంతో ఈ పరమ దివ్యమైనటువంటి నా యొక్క తత్వాన్ని తెలుసుకోలేక మమాభూత మహేశ్వరం, ఏది నేను సమస్త భూతాలకు కూడా మహేశ్వరుడిని నేను అనే విషయం వాళ్ళు ఈ పరంభావాన్ని తెలుసుకోలేకపోతున్నారు. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకుండా ఉన్నారు. సకల భూతాలకు మహేశ్వరుడినైన నా వ్యక్తిత్వం యొక్క దివ్యత్వం వాళ్లకు అర్థం కావటం లేదు అని చెప్పి మూర్ఖులు నన్ను పరిహసిస్తారు. మనుష్య రూపంలో వచ్చానని నన్ను గుర్తించలేక, నా దివ్యత్వాన్ని వాళ్ళు గుర్తించలేక, తెలుసుకోలేక, సర్వజీవులకు మహేశ్వరుడిననే విషయం వాళ్ళు గ్రహించలేక, ఆ దివ్య భావాన్ని వాళ్ళు అర్థం చేసుకోలేక నన్ను పరిహసిస్తారు అని ఈ శ్లోకానికి అర్థం. ముఖ్య శ్లోకం, చాలా ముఖ్య శ్లోకాలే ఉన్నాయి. ముఖ్య శ్లోకం ఇందులో మయాధ్యక్షేణ ప్రకృతి అని చూసాము, అది కూడా ముఖ్య శ్లోకమే. ఇది 4వది, ఇది కూడా ముఖ్య శ్లోకమే. మయా తతం ఇదం జగదవ్యక్తమూర్తి. ఇది 9.10 ముఖ్య శ్లోకం. ఆ తర్వాత అవజానంతి మాం మూఢా, ఇది కూడా 9.10 and 11 రెండు ముఖ్య శ్లోకాలు. ఇది కూడా ముఖ్య శ్లోకమే. 13 మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంత్యానన్యం మనసో జ్ఞాత్వా భూతాదిమవ్యయం. కాబట్టి నా యొక్క దివ్య శక్తులను ఆశ్రయించిన ఈ మహాత్ములు పార్థ, అర్జున, దైవీం ప్రకృతిం ఆశ్రితాః. సో నా సమస్త సృష్టికి నేనే మూలమని వాళ్ళు తెలుసుకుంటారు, ఎవరైతే నన్ను ఆశ్రయిస్తారో అటువంటి మహాత్ములు. భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాదిం అవ్యయం. అనన్య మనస్సుతో, అనన్య చిత్తంతో వాళ్ళు నన్ను భజిస్తూ ఉంటారు, పూజిస్తూ ఉంటారు. నన్ను అంటే వాళ్ళు కేవలం నాయందే మనస్సును లగ్నం చేస్తారు. అలా అనన్య చిత్తంతో మనస్సును నాయందు లగ్నం చేస్తూ జ్ఞాత్వా భూతాదిం అవ్యయం, వాళ్ళు నా భక్తిలో నిమగ్నము అవుతారు అని చెప్పి అవ్యయమైనటువంటి ఈ భగవంతుడి యొక్క దివ్య జ్ఞానంలో వాళ్ళు, భక్తిలో వాళ్ళు లీనమవుతారు అని చెప్తున్నారు. నా దివ్య శక్తిని ఆశ్రయించిన మహాత్ములు సమస్త సృష్టికి నేను ఆది మూలమని అనన్య చిత్తంతో కేవలం నా మీదే వాళ్ళు మనసు లగ్నం చేసి నా భక్తిలో నిమగ్నం అవుతారు. కృష్ణ బలరాములు, యశోదమాయి ఇక్కడ చూస్తున్నాం, పైన కృష్ణార్జునులు. ఇది కూడా ముఖ్య శ్లోకమే. మహాత్ములు అంటే అసలు ఏమిటి? మహాత్ములు సదా నన్ను భజిస్తూ అనన్య మనస్సుతో భూతాదిం అవ్యయం జ్ఞాత్వ, నేను ఈ సమస్త భూతాలకు అవ్యయుడను అనే విషయాన్ని తెలుసుకుంటారు అని ఇక్కడ చెప్తున్నారు. అలాగే ఇక్కడ ఈ మహాత్ములు ఎవరు
అంటే వాళ్ళు ఏం చేస్తారు అంటే సతతం కీర్తయంతో మాం యతం తశ్చ దృఢవ్రత నమస్యం తశ్చ మాం భక్త్యా నిత్యాయుక్త ఉపాసతే. సతతం కీర్తయంతో సతతం ఎప్పుడు నన్ను కీర్తిస్తూనే ఉంటారు. కీర్తయంతో యతం అంటే కీర్తనలతో భగవంతుడి యొక్క లీలలను తలుచుకోవటం. యతం తశ్చ దృఢవ్రత, ఇలాగే ఎప్పుడు కూడా దృఢ సంకల్పంతో వాళ్ళు ఈ మార్గంలో ఉంటూ ఉంటారు. ఎప్పుడు కూడా భగవంతుణ్ణి స్మరిస్తూ. నమస్యంతశ్చ నాకు నమస్కరిస్తూ ఉంటారు. నమస్కరించటం అంటే ఏమిటి? ప్రార్థన, భగవంతుణ్ణి ప్రార్థించటం. భక్త్య నిత్యాయుక్త ఉపాసతే, భక్తితో నిత్య ఎప్పుడు కూడా యుక్త ఉపాసతే, ఈ ఉపాసనలో యుక్తులై ఉంటారు, నిమగ్నమై స్థితులై ఉంటారు అని చెప్తున్నారు. అంటే ఈ మహాత్ములనే వాళ్ళు ఎలా ఉంటారు, ఏం చేస్తారు అన్నది మనకి ఇక్కడ చెప్తున్నారు. అంటే ఇక్కడ చెప్పారు కదా, ఈ మహాత్ములు నన్ను ఆశ్రయించిన, నా దివ్యశక్తిని ఆశ్రయించిన ఈ మహాత్ములు నన్ను నా మీదే మనస్సు లగ్నం చేసుకుని నా భక్తిలో నిమగ్నం అవుతారు అని చెప్తున్నారు. సో ఈ మహాత్ములు అనేవాళ్ళు అసలు ఏం చేస్తారు, ఎలా చేస్తే వాళ్ళ భక్తిలో నిమగ్నం అవుతారు, ఈ భక్తి అనేది ఎలా పెంపొందించుకోవాలి అని చాలా మంది మనందరికీ వచ్చే డౌట్ అది. కాబట్టి అలా ఏ రకంగా అంటే అందుకని మహాత్ములు ఏం చేస్తారు అనేది మనం పరిశీలించినట్లయితే ఇక్కడ ఆ విషయం చెప్తున్నారు. సతతం కీర్తయంతో ఎల్లప్పుడూ దివ్యలీలలను గానం చేస్తూ ఉంటారు. తర్వాత యతంతశ్చ దృఢవ్రత, ఈ రకంగా ఒక దృఢ సంకల్పంతో పరిశ్రమిస్తూ ఉంటారు. అంటే ఎప్పుడు కూడా ఆ మార్గంలోనే వాళ్ళు శ్రమిస్తూ ఉంటారు. భగవంతుణ్ణి కీర్తించటం, ఆయన్ని స్మరించటం. వినయంతో నమస్యంతశ్చ, భగవంతుడి ముందు ప్రణమిల్లుతూ మాం భక్త్య నిత్యాయుక్త ఉపాసతే, భక్తితో భగవంతుడికి నమస్కరిస్తూ భక్తితో నిత్యాయుక్త ఉపాసతే, ఎప్పుడు నిత్యము కూడా ఆయన్ను ఆరాధిస్తూ ఉపాసన చేస్తూ ఉండటంలో నిమగ్నమై ఉంటారు ఈ భక్తులు, మహాత్ములు అనేవాళ్ళు. ఉదాహరణగా ఇక్కడ ప్రభుపాదన చూపిస్తున్నారు. ఆయన యొక్క శిష్యులు వాళ్ళు నిరంతరం కీర్తిస్తూ, ఆయన స్వామి మీద పుస్తకాలు రాస్తూ ఆయన నిత్యము ఇందులో భక్తిలో ఆయన నిమగ్నమై ఉన్నారు. మహాత్ముల యొక్క కార్యకలాపాలు, వాళ్ళు చేసే పనులు ఎలా ఉంటాయి అనేది మళ్ళీ ఈ 9.14 మనం చూసాము. అదే ఇక్కడ కీర్తన ఎప్పుడూ జపిస్తూ ఉంటారు, దృఢమైన విశ్వాసంతో ఉంటారు ఈ మార్గంలో. ప్రణామాలు, భగవంతుడికి ప్రణామాలు అర్పిస్తూ ఎల్లప్పుడూ ఈ భక్తి మార్గంలో లీనమై ఉంటారు. నిత్యాయుక్త, ఎల్లప్పుడూ కూడా ఇందులో స్థితులై ఉంటారు ఈ మహాత్ములు. ఇంకా వేరే రకాల భక్తులు కూడా ఉన్నారు. వాళ్ళు ఏమిటి అని చూస్తే ఇతర రకాల ఆరాధకులు సూర్యుడి రూపంలో అసలు అర్జున నేనే వేడిని ఇస్తున్నాను, అలాగే నేనే వర్షాన్ని ఆపుతాను, కురిపిస్తాను, నేనే అమరత్వాన్ని ఇచ్చేది నేనే, మృత్యు రూపంలో వచ్చేది కూడా నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే. అంటే ఆత్మ, ఆ పైన ఉన్నటువంటి తాత్కాలికమైన భౌతిక శరీరం కూడా భగవంతుడి యొక్క ఆయన సృష్టించిన పంచభూతాలతోనే మనకి శరీరం కూడా వచ్చింది. కాబట్టి ఆ అశాశ్వతమైన శరీరం కూడా భగవంతుడి పంచభూతాల యొక్క ఆకారమేను. సో సూర్యుడి అన్ని, వర్షమైన, సూర్యుడైన, తర్వాత మృత్యు రూపంలో వచ్చే యమధర్మరాజైనా, లేదంటే స్వర్గంలో ఉన్న అమరత్వం ఇంద్రుడవ్వని, వీళ్ళంతా ఈ దేవతలంతా కూడా భగవంతుడి యొక్క శక్తియే అని ఇక్కడ మనం అర్థం చేసుకోవాలి. తర్వాత 20వ శ్లోకంలో ఇంకా ఏం చెప్పారు, వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు. మనం కర్మ అంటే ఏంటి, వేదాలు చేయవచ్చు అని చెప్పినటువంటి పనులు, చేయకూడదు అనకుండా అనే పనులు కాకుండా చేయవచ్చు అని చెప్పే పనులు, వాటిని సకామ కర్మ అంటారు. కర్మ అంటే కూడా సకామ కర్మ. సో ఈ వేదాలలో చెప్పబడినటువంటి సకామ కర్మల పట్ల ఎవరైతే మొగ్గు చూపిస్తారో వాళ్ళు యజ్ఞయాగాదులతో వాళ్ళను పూజిస్తారు. అలాగే యజ్ఞశేషం అయిన ఈ సోమరసం అనేది ఉంటుంది ఈ యజ్ఞం చేసిన తర్వాత. ఆ సోమరసం తాగితే పాపాలన్నీ పోయి పవిత్రులమైపోయి స్వర్గలోకానికి వెళ్తారు అని అంటారు. కాబట్టి వీళ్ళంతా
ఆ యాజ్ఞయాగాదులు చేసి సోమరసం తాగి వాళ్ళ పుణ్యం కారణంగా ఈ స్వర్గాధిపతి అయిన ఇంద్రుడి లోకానికి వెళ్తారు. ఇంద్రలోకం అంటే స్వర్గం లోకానికి అధిపతి ఎవరు అంటే ఇంద్రుడు. అక్కడికి వెళ్తారు. దేవతలు ఇంద్రలోకంలో స్వర్గలోకంలో అన్ని సుఖాలు అనుభవిస్తారు. దేవతలంతా అక్కడ ఉంటారు స్వర్గలోకంలో. సో అక్కడ అన్ని సుఖాలు వాళ్ళు అనుభవిస్తారు. అయితే స్వర్గలో నెక్స్ట్ శ్లోకాలు ఏం చెప్తున్నారు? ఈ స్వర్గ లోకంలో ఈ సుఖాలన్నీ అనుభవించిన తర్వాత వాళ్ళ పుణ్యం అంతా తరిగిపోయే వరకు అక్కడ అనుభవిస్తారు. అంతా తరిగిపోయిన తర్వాత మళ్ళీ తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా వాళ్ళు భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి మళ్ళీ మళ్ళీ వచ్చిపోతూ ఉంటారు. అంటే ఈ యజ్ఞాలు చేయటము అది పుణ్యమే, కానీ వాళ్ళు దాని మీదే వాళ్లకు మనసు ఉంది. ఎందుకు? ఈ యజ్ఞం చేస్తే పుణ్యం వస్తే స్వర్గానికి వెళ్తాము అనుకుంటున్నారు, స్వర్గలోకంలో ఈ సుఖాలన్నీ అనుభవించవచ్చు అని. కరెక్టే, ఆ రకంగానే వెళ్తారు, అనుభవిస్తారు. కానీ అదంతా కరిగిపోయిన తర్వాత మళ్ళీ తిరిగి ఈ దుఃఖాలయమైన భూప్రపంచంలోకి భౌతిక ప్రపంచంలోకి రావాల్సి వస్తుంది. కాబట్టి వాళ్ళు అంతవరకే సుఖాలు అనుభవించాలని పుణ్యాలు అలా చేస్తున్నారు. ఇది జైంట్ వీల్ చూపిస్తున్నారు. ఇలాగే మనం కింద ఉంటాము, పుణ్యం చేస్తే మెల్లగా పైకి వెళ్తాం స్వర్గంలోకి. కానీ అక్కడ ఎక్కువసేపు ఉండదు కదా, అన్ని పైనుంచి మనకు బాగా అంత కనిపిస్తుంది, బాగుంటుంది. కానీ ఎప్పుడూ అక్కడే ఉండం కదా, మళ్ళీ కిందకి దిగి రావాలి. అలాగే మన పుణ్యం అంతా అయిపోయిన తర్వాత మళ్ళీ మనం కిందకి తిరిగి ఈ ఈ భౌతిక ప్రపంచంలోకి రావాల్సి ఉంటుంది. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో ఇలా మనము స్వర్గ సుఖాల కోసం చేస్తే వెళ్తాము, కానీ పుణ్యం అయిపోయినాక మళ్ళీ ఇక్కడికి వస్తాం. అదే భగవంతుణ్ణి మనం ధ్యానిస్తే ఇక మనం భగవత్ ప్రపంచానికి వెళ్తాము. ఆయన ఒక్కసారి అనుభూతి చెంది ఆయన తెలుసుకున్న తర్వాత ఆ పరంధామానికి వెళ్తే మళ్ళీ మనము ఈ భౌతిక ప్రపంచానికి రావాల్సిన అవసరం లేదు. ఈ శ్లోకంలో ఏం చెప్తున్నారు అంటే, అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే. ఎవరైతే ఈ అనన్య చింతనతో అనన్య భక్తితో మాం నన్ను ఎవరైతే ఉపాసన చేస్తూ ఉంటారో ఈ రకంగా, తేషాం నిత్యాభియుక్తానాం వాళ్ళు నిత్యము కూడా మనస్సు ఇందులో స్థితులై ఉంటారు. వాళ్ళ యొక్క యోగక్షేమాలను నేనే చూసుకుంటాను. వాళ్లకు లేనిదేదో ఇస్తాను, ఉన్నదాన్ని సంరక్షిస్తాను. యోగక్షేమం చూడటం అంటే వాళ్ళకి లేనిది నేను ఇస్తాను, ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్పి ఈ శ్లోకంలో చెప్తుంది. సో ఎవరైతే నా దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నా మీదే మనసు నిలిపి ఉంటారో వాళ్ళకి లేనిది, వాళ్ళ యోగక్షేమాలన్నీ నేను చూసుకుంటాను. అంటే వాళ్ళకి లేనిది ఇచ్చి వాళ్ళకు ఉన్నదాన్ని సంరక్షిస్తాను. ఉదాహరణకు ఇక్కడ ప్రహ్లాద్ మహారాజు నరసింహదేవుడు ఏ రకంగా అన్ని కష్టాల నుంచి కాపాడింది. ఆయన ఏనుగులను తొక్కించాలని చూస్తే అప్పుడు కాపాడారు, సముద్రంలో విసిరేస్తే అప్పుడు కాపాడారు, అగ్నిలో విసిరేస్తే కాపాడారు. అన్ని సమయాల్లో కూడా ఆయనను కాపాడింది నారాయణ మంత్రంతో. ఆయన చేసిన ఉపాసన వల్ల ఇలా ఆయనకు ప్రియ భక్తుడు అయ్యారు. ఇక్కడ కుచేలుడిని చూపిస్తున్నారు. అలాగే కుచేలుడు బాల్య స్నేహితుడు, వాళ్ళిద్దరూ ఆయన కుచేలుడికి ఆయన పట్ల ఉన్న భక్తి, ఆయన సహాయం కోసం అడగటానికి వచ్చిన నోరు తెచ్చి అడగలేకపోయారు. కృష్ణుడిని చూస్తే చాలనుకున్నారు. అందుకని ఆయన్ను భక్తితో శ్రీకృష్ణుడు ఆయనను ప్రేమతో ఏ రకంగా ఆయనకు పరిచర్యలు కూడా చేసి కావలసినది అడగకుండానే ఇచ్చినటువంటి ఉదంతం ఇక్కడ ఈ కథ ఇక్కడ చూస్తున్నాము. కాబట్టి నిజమైన భక్తి ఉన్న వాళ్ళు అడగక్కర్లేదు, అడగకుండానే వాళ్ళ విషయాలన్నీ కూడా భగవంతుడే చూసుకుంటారు. యాంతి దేవవ్రత దేవాన్ పితృన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. సో దేవతలను పూజించేవారు దేవతల దగ్గరకు వెళ్తారు. ఇందాక మనము చూసాము, ఈ రకరకాలుగా ఇలా కొన్ని అవసరాల కోసం
ప్రార్థిస్తూ ఉంటాము మనము ఈ భూలోకంలో ఉన్నప్పుడు. వర్షం కావాలంటే వరుణ దేవుడిని, ఇలా వివిధ అవసరాల కోసం కొన్నిసార్లు మనం ఆ దేవతలను ప్రార్థిస్తూ ఉంటాము. అలాగే అగ్నిలో మనము యజ్ఞాలు చేసి ఆ సోమరసం అది తీసుకుంటే పుణ్యం వస్తుంది, స్వర్గానికి వెళ్ళొచ్చు అంటూ ఒక్కొక్కసారి అలాంటివి చేస్తూ ఉంటాము. సో దేవతలను పూజించే వాళ్ళు దేవతల లోకంలో జన్మిస్తారు. పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. భూత ప్రేతాలను అర్చించే వాళ్ళు కొందరుంటారు. వాళ్ళు అలాంటి లోకాల్లోనే పుడతారు, భూత ప్రేత లోకాల్లో. కానీ నా భక్తులు మాత్రం భగవంతుని ఆరాధిస్తే ఆయన లోకానికి వెళ్తాము అని ఈ శ్లోకంలో చెప్తున్నారు. కుచేలుడు ఇక్కడ భగవంతుడికి ప్రేమతో మనము ఆయన్ను ప్రార్థించటం అంటే కుచేలుడు, తర్వాత శ్రీరామచంద్రుని శబరి, ఆ తర్వాత భగవంతుణ్ణి గజేంద్రుడు, వీళ్ళంతా వాళ్ళకున్నది ఏదీ లేదు, వాళ్ళకున్నదల్లా భక్తియే భగవంతుడి మీద, ఇంకా వేరే ఏమీ లేదు. కాబట్టి భగవంతుడికి వాళ్ళు గొప్పవాళ్ళ తక్కువ వాళ్ళ ఇదంతా కూడా అనవసరం. మనం అంబరీష్ మహారాజు కథను చూసాం, దుర్వాసుడు అంబరీష్ మహారాజు. ఆయన దుర్వాసుడు అంత గొప్ప ముని అయినా కూడా అంబరీష్ మహారాజు భక్తుడు. సో భగవంతుడికి ఏది అక్కర్లేదు, ఆయనకు కావాల్సింది భక్తి మాత్రమే. ఎవరైతే ఆయన మీద ఆ భక్తితో ఉంటారో వాళ్ళని భగవంతుడు ఈ రకంగా అనుగ్రహిస్తారు అని ఈ చిత్రాల్లో చూపిస్తున్నారు. పత్రం పుష్పం ఫలం తోయం యోమి భక్త్యా ప్రయచ్చతి తదహం భక్తి ఉపకృతం అశ్నామి ప్రయతాత్మనః. కాబట్టి భక్తితో ఉంటే అన్న మాట చూస్తున్నాము, భక్తి యోగం అని చెప్పుకుంటున్నాం. కాబట్టి అసలు ఈ భక్తి చాలా సరళమైనది. ఎటువంటిది అంటే చాలా సరళమైనది. అంటే పత్రం పుష్పం ఫలం తోయం అంటే పత్రం ఆకు, పువ్వు, ఫలం పండు, తోయం నీరు, ఆఖరికి నీటితో అయినా సరే యోమే భక్త్యా ప్రయచ్చతి, ఎవరైతే భక్తుడు ప్రేమతో భక్తితో నాకు ఈ ఆకైనా పువ్వైనా పండైనా నీరైనా సరే ఇస్తే తదహం భక్తి ఉపహృతం, భక్తితో సమర్పిస్తే అశ్నామి ప్రయతాత్మనః, నేను దానిని సంతోషంగా స్వీకరిస్తాను. నాకు స్వచ్ఛమైన మనస్సు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకైనా పువ్వైనా పండైనా జలము ఆఖరికి నీరైనా సరే సమర్పిస్తే దాన్ని నేను సంతోషంగా స్వీకరిస్తాను. నాకు వేరే ఏమీ అక్కర్లేదు. అంటే భగవంతుడికి మనం విపరీతంగా డబ్బు ఇవ్వాలని కానీ అది కూడా అవన్నీ చూడరు. భగవంతుడు చూసేది మనం ఇచ్చే దాని వెనక ఉన్నటువంటి భక్తి. ఏమి ఇస్తున్నామని కాదు, ఎలా ఇస్తున్నాం అన్నది ముఖ్యము. ఇక్కడ ఒక భాగవతంలో కథ ఒకటి ఉంటుంది. ఈ పండ్లు అమ్ముకుని ఈ స్త్రీ ఆవిడ వస్తూ ఉండి రోజు అమ్ముకుంటూ ఉంటే వాళ్ళు ఆ రోజుల్లో బియ్యం వేస్తే పండ్లు ఇవ్వటం ఇలాంటివి ఉండేది, డబ్బు కాకుండా. సో ఆ శ్రీకృష్ణుడు ఒక రోజు ఆవిడ వచ్చినప్పుడు ఈ బియ్యాన్ని తీసుకువెళ్ళి వెయ్యాలి అంటూ ఆ చిన్ని చేతులతో తీసుకొస్తే అంతా కూడా పడిపోయి 2 గింజలు మిగులుతాయి ఆవిడ దగ్గరకు వచ్చేసరికి. ఆవిడ ఎంతో భక్తితో భగవంతుడి మీద ప్రేమతో ఆవిడ ఆ 2 గింజలు తీసుకుని ఆ బుట్టలో ఉన్న పళ్ళన్నీ కూడా ఆయన చేతుల నిండా పెట్టింది. సో ఆవిడకి తెలియదు. ఆ తర్వాత ఆవిడ బుట్టలో ఆవిడ ఇంటికి వెళ్ళినాక తర్వాత చూసుకుంటే ఆ బుట్ట నిండా ఇలా రత్నాలు అన్ని కూడా బంగారం నిండి ఉన్నది. ఆ చిత్రాన్ని ఆ కథను ఇక్కడ చూపిస్తున్నారు. కాబట్టి భక్తితో ఇవ్వటం అనేది ముఖ్యము. మనము పండైన నీరైన ఫలమైన ఆకైన పువ్వైన భక్తితో ఇస్తే చాలు. భగవంతుడికి కావాల్సింది భక్తి, మన హృదయంలో భావము. సో భగవంతుడికి ఏమి ఇవ్వచ్చు అంటే ఆకు, పువ్వు, పండు, నీరు. తులసి చూస్తున్నాం, భగవంతుడికి అత్యంత ప్రియమైనది తులసి రాణి. కాబట్టి ఆవిడ ఆకు ఇక్కడ చూపిస్తున్నారు. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్పురుష్వా మదర్పణం. సో కుంతిపుత్రుడా, నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చెయ్యి. ఈ ఒక్క శ్లోకం బాగా గుర్తుంచుకోవచ్చు మనం. ఇది చాలా
అంటే ఎలా చెయ్యాలి, ఈ భక్తి మార్గంలో ఎలా ఉండాలి, ఈ భక్తితో ఉన్న వాళ్ళకు భగవంతుడిని అర్థం చేసుకుంటారు, భగవంతుడి లోకానికి వెళ్తారు, ఇవన్నీ చూస్తున్నాం, బానే ఉంది. అసలు ఈ భక్తి ఎలా అలవర్చుకోవాలి అంటే మహాత్ములైన వాళ్ళు ఎలా ఉంటారు అన్నది, సతతం కీర్తయంతో మాం అలా ఉంటారు అని కూడా చూసాం. కొంతవరకు అక్కడ మనకు ఐడియా వచ్చింది, ఇలా ఉంటారు భక్తులు, ఇలా చేయాలి అని. ఏది సతతం ఎప్పుడు కీర్తిస్తూ ఉంటారు, దృఢ సంకల్పంతో వాళ్ళు అదే మార్గాన్ని అటు ఇటు వెళ్లకుండా ఆ మార్గంలోనే ఉంటారు. 4 రోజులు కీర్తించి మళ్ళీ మానేయటం కాదు, వాళ్ళు ఎల్లప్పుడూ ఆ మార్గంలో ఉండటానికి ప్రయత్నిస్తారు. వినయంతో, భగవంతుడి మీద వినయంతో ఉంటూ ఎప్పుడు భక్తితో ఆరాధిస్తారని చూసాము. ఇక్కడ అసలు చివరికి భగవంతుడు ఎలా ఉండాలి అన్నది చెప్తున్నారు. సో ఇది ఆయన మనకిచ్చినటువంటి, అర్జునుడికి ఇచ్చారు ఈ సలహా, అది మనకు కూడా మన అదృష్టం కొద్దీ మనం ఈ భగవద్గీత చదువుతున్నాం కాబట్టి మనకు కూడా ఇది తెలుసుకునేటటువంటి అదృష్టం ఆయన కలిగించారనుకోవాలి. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు, యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి. నువ్వు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో నువ్వు ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, యత్తపస్యసి కౌంతేయ, ఏ తపస్సు ఆచరించినా కూడా తత్కురుష్వాం మదర్పణం, అవన్నీ కూడా నాకు అర్పించి చెయ్యి అని చెప్పారు చివరికి. అది మనం ఏది తిన్నా, ఏ యజ్ఞం చేసినా, ఏ తపస్సు చేసినా అవి సరే. అదే కాదు, మనం ఏది తిన్నా, ఏ పని చేసినా, ఇక ఆ ఒక్క మాట గుర్తుంచుకోవచ్చు, ఏ పని చేసినా సరే నువ్వు నాకు సమర్పించి చెయ్యి. తత్పురుష్వా మదర్పణం, నాకు సమర్పణ చేస్తూ నువ్వు ఆ పనిని చెయ్యి అని చెప్తున్నారు. ఏ పని చేసినా, కాబట్టి మనం ఏ చిన్న పని అయినా భగవంతుడి తృప్తి కోసం చేస్తున్నాను, ఇది ఆయనకు అర్పిస్తున్నాను అనే భావాన్ని జీర్ణించుకుని మనం అలా పనులు చేయాలి. ఏదైనా తిన్నా సరే ముందు భగవంతుడికి అర్పిస్తున్నాను అని ఒక నిమిషం ఆయనకు అర్పించి, మనసులో అయినా సరే, బయట ఎక్కడన్నా ఉన్నప్పుడు, ఇంట్లో లేను అనుకున్నప్పుడు అక్కడ భగవంతుడి యొక్క చిత్రం ముందు పెట్టి చేయలేకపోయినా మనస్సులో అది భగవంతుని తలుచుకుని ఆయనకు అర్పించి తీసుకోవచ్చు. ఏ పని చేసినా కూడా భగవత్ తృప్తి కోసం చేస్తున్నాను అనే భావాన్ని మనం జీర్ణించుకోవాలి. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాం ఉపైష్యసి. సో అన్ని పనులు నువ్వు ఇలా నాకు అర్పించి చేయటం ద్వారా ఏం జరుగుతుంది అంటే, శుభ అశుభ అనే ఫలితాల యొక్క బంధనాల నుంచి నువ్వు విముక్తి చేయబడతావు. మనం ఇంతకు ముందు కూడా చూసాము కర్మయోగంలో కూడా. అయితే ఇక్కడ తేడా ఏమిటంటే, భక్తితో భగవంతుడికే ఇక నేను ఏది చేసినా ఆయనకే అని అనుకుంటూ ఆ భక్తి భావంలో ఉంటూ అలా మనం గనక ఈ పనులన్నీ చేస్తే మనం ఈ కర్మబంధనాల నుంచి విముక్తులమైపోతాము. ఎందుకంటే మన కోసం కాకుండా భగవంతుడికి అర్పితం చేస్తే ఆ పనులు మనం ఈ బంధనాల్లో చిక్కుకోము, మనం ఈ బంధనాల నుంచి విముక్తులం అవుతాం. సన్యాసయోగయుక్తాత్మ, సన్యాసంతో నువ్వు మనస్సంతా నా మీద స్థితుడవై ఉంచితే, నా మీద లగ్నం చేసి నీ మనస్సును సన్యాసంతో అలా ఉన్నట్లయితే విముక్తో మాం ఉపైష్యసి, నీకు విముక్తుడవై నన్ను చేరుకుంటావు. సో అన్ని పనులు నాకే అర్పించటం ద్వారా నువ్వు శుభ అశుభ 2 ఫలితాల నుంచి నువ్వు విముక్తి చేయబడతావు. ఇక నీకు ఏది అంటదు, మంచి గాని చెడు గాని, నువ్వు అలా ఏది అంటకుండా పవిత్రుడుగా ఉంటావు. సన్యాసంతో నువ్వు మనస్సు నాయందే నువ్వు లగ్నం చేస్తే విముక్తుడవై నన్ను చేరుకుంటావు అని చెప్తున్నారు. ఈ రకంగా నువ్వు విముక్తుడు, మోక్షాన్ని పొందవచ్చు. ఈ రకంగా అన్ని పనులు భగవంతుడికి అర్పించి మనం మనస్సును ఆయన మీద లగ్నం చేసి ఏ పని చేసినా భగవంతుడికి అర్పించి చేస్తూ ఉన్నట్లయితే మనకు మోక్షం వస్తుంది. నమోహం సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. సో నేను సమూహం సర్వభూతేషు, అన్ని జీవాలు కూడా నాకు సమానమే. తర్వాత నాకు అందరూ, నేను ఎవరిని ద్వేషించను, ఎవరు కూడా నాకు అంటే పక్షపాతంతో నాకు ప్రియులు ఎవరు ఉండరు.
సమూహం సర్వభూతేషు నమే ద్వేష్యోస్తి నా ప్రియ. సో నేను అందరినీ కూడా సర్వ జీవులను నేను సమంగా చూస్తాను. నాకెవ్వరూ కూడా, నేను ఎవరిని ద్వేషించను, నాకు ఎవరు కూడా అప్రియులుగా ఎవరు ఉండరు. ఏ భజంతి తుమాం భక్త్య, ఎవరైతే నన్ను భక్తితో భజిస్తారో పూజిస్తారో, మైతే తేషు చాప్యహం, నేను వారిలో నివసిస్తాను. కాబట్టి నేను ఎవరి పట్ల పక్షపాతం కానీ విరోధ భావంతో కానీ ఉండను. కానీ సర్వప్రాణుల మీద నేను సమబుద్ధితోనే ఉంటాను. అయితే ప్రేమతో నన్ను ఆరాధించే భక్తులు నాలోనే ఉంటారు, వాళ్ళల్లో కూడా నేను ఉంటాను అంటే అని చెప్పేసి చెప్తున్నారు. మైతే తేషు చాప్యహం. అంటే మనము భౌతిక వస్తువుల మీద ప్రేమ ఉంటే భగవంతుడు అంతకంటే మంచిది, ఈ భౌతిక సుఖాల కంటే మించినటువంటి మీకు ఆనందాన్ని నేను ఇంకా మంచిది ఆత్మానుభూతి నా దగ్గర ఉన్నది, అది ఇస్తాను రమ్మని చెప్తున్నట్లుగా ఈ చిత్రంలో మనకు చిన్న ఉదాహరణ చూపిస్తున్నారు. పోతే భగవంతుణ్ణి మనము అనుభవించగలిగితే, ఆత్మానుభూతి పొందగలిగితే మనకి ఏమిటి అంటే ఈ మోక్షం అనేది వస్తే ఏం లభిస్తుంది అంటే స్వేచ్ఛ. క్షిప్రం భవతి ధర్మాత్మా శాశ్వత్శాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిని వాళ్ళు ధర్మాత్ములు, క్షిప్రం భవతి ధర్మాత్ములుగా అవుతారు, మరియు శాశ్వత శాంతిం నిగచ్చతి, వాళ్ళ శాశ్వతమైన శాంతి వాళ్లకు ప్రాప్తిస్తుంది. కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. కాబట్టి నా భక్తుడు ఎన్నటికీ కూడా కుంతిపుత్రుడా ఈ నష్టానికి గురికాడు అని నువ్వు ధైర్యంగా ప్రకటించవచ్చు. ప్రతిజానీహి ఏమని ప్రకటించవచ్చు? నమే భక్త ప్రణశ్యతి, నా భక్తుడు ఎప్పుడు కూడా నష్టపోడు, భగవంతుడిని నమ్మి నష్టపోయిన వాళ్ళు ఎవరూ లేరు అన్న విషయాన్ని నువ్వు ధైర్యంగా ప్రకటించవచ్చు. కాబట్టి నన్ను పొందినటువంటి నన్ను భక్తితో కొలిచినటువంటి వారు త్వరితంలోనే ధర్మాత్ములవుతారు, శాశ్వతమైనటువంటి శాంతిని పొందుతారు, నా భక్తులు ఎప్పుడు నష్టపోరు అని కౌంతేయ, పార్థ, అర్జున నువ్వు ధైర్యంగా ప్రకటించవచ్చు అని శ్లోకంలో చెప్తున్నారు. కష్టాల నుంచి ఆ స్వేచ్ఛ అనేది వస్తుంది భగవంతుణ్ణి నమ్మిన వారికి. ఇక్కడ అంటే ప్రహ్లాద మహారాజుని ఈ నరసింహావతారంలో ఉన్న నారాయణుడిని చూస్తున్నాము. హిరణ్యకశ్యప వధ ఇదంతా కూడా ఇక్కడ మనకి ఈ చిత్రంలో కనిపిస్తుంది. తర్వాత భక్తులు ఎవరు భక్తులు అవ్వచ్చు అని మనకు కనుక డౌట్ వస్తే, ఎవరైనా అవ్వచ్చు. అర్హత ఏమిటి అంటే భగవంతుడి మీద భక్తియే. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రా ఏపి యాంతి పరాం గతిం. జన్మ, జాతి, కులం, లింగ భేదం లేకుండా ఎవరైనా సరే, సమాజం అంతా అసహ్యించుకుంటూ ఎవరైనా ఉన్నారా, అలాంటి వాళ్ళు ఎవరైనా ఉన్నా, అందరూ వీళ్ళు మంచి వాళ్ళు కాదు అని అన్నప్పటికీ కూడా ఎవరైనా సరే భగవంతుణ్ణి శరణు పొందితే వాళ్ళంతా కూడా పరమపదాన్ని పొందుతారు అని చెప్పి, ఏ భేదము లేదు భగవంతుడి కల్లా ఆయనను భక్తితో శరణు ఆయన మార్గంలోకి వెళ్తే చాలు, వాళ్ళందరూ కూడా ఈ పరమ పదాన్ని పొందగలుగుతారు ఎవరైనా సరే అని ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ మనకు హరిదాస్ ఠాకూర్ని చూపిస్తున్నారు. ఆయన ముస్లిం మతంలో పుట్టి ఆయనకు భగవంతుడి మీద భక్తి కలిగి చైతన్య మహాప్రభు కాలంలో ఉన్నారు. ఆయన చైతన్య మహాప్రభువు దగ్గరకు వెళ్ళి హరే కృష్ణ మంత్రోపదేశం చేయమని ఆయన్ను అడిగి ఆ మంత్రోపదేశం ఆయన చేసిన తర్వాత నిరంతరము ఆ హరే కృష్ణ మంత్రోపదేశంతోనే ఆయన చివరికి ముక్తిని చైతన్య మహాప్రభు చేతులలోనే పొందటం జరిగింది. ఆయనను వాళ్ళ కులస్థులు, చాలా మతస్థులు చాలా ఇబ్బందులు, నదిలో పడవేయటం ఇటువంటివన్నీ కూడా చేశారు. అంటే హిందూ మత మార్గంలోకి వెళ్ళారు అన్నట్లుగా. కానీ ఆయన ఆ మంత్రాన్ని ఏ కష్టాలు వచ్చినా మానకుండా ఆ మంత్రాలతోనే ఆయన చివరి వరకు ఉంటూ చైతన్య మహాప్రభు చేతిలో ఆయన కోరి నాకు విముక్తి కలిగించు అని కోరి ఆ రకంగా ఆయన పరమపదం చేరారు.
హరిదాస్ ఠాకూర్. అందుకే నిరంతరం నామజపం చేసేవారు కాబట్టి ఆయనకి నామాచారి అని కూడా ఒక బిరుదు ఉంది. ఈ శ్లోకం లాస్ట్ది ఈ 9 అధ్యాయం కరెక్ట్ గా భగవద్గీతలో మధ్యలో ఉంది కదా, 18 అధ్యాయాల్లో 9వ అధ్యాయం. ఈ 9వ అధ్యాయంలో ఇది ఆఖరి శ్లోకం. అంటే భగవద్గీతలో మధ్యలో ఉన్న శ్లోకం భద్రంగా పెట్టారు మధ్యలో, అంటే చాలా ముఖ్య శ్లోకం అని అర్థం. కాబట్టి ఏమిటో ఈ శ్లోకం చూద్దాం. అత్యుత్తమ సారం ఏమిటి అన్నది ఇక్కడ చెప్తున్నారు. మన్మనా భవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. మన్మనా భవ మద్భక్తో, నా మనస్సుని ఎల్లప్పుడూ కూడా నా యందే నన్ను స్మరించటంలో, భగవంతుల్లో మనం నిమగ్నం చేసి ఆయన్ని స్మరిస్తూ మద్యాజీ మాం నమస్కురు, భగవంతుడికి నమస్కారాలు అర్పిస్తూ, మామే వైశ్యసి యుక్త్వైవం, భక్తితో ఉంటూ ఆరాధిస్తూ ప్రణామాలు అర్పిస్తూ పూర్తిగా భగవంతుల్లోనే మనం మనస్సును లగ్నం చేస్తే ఆత్మానం మత్పరాయణః. సో మామే వైశ్యసి యుక్త్వైవం, ఈ రకంగా ఎప్పుడు కూడా భగవంతుడిలో మనస్సును లగ్నం చేసినట్లయితే తప్పనిసరిగా భగవంతుడిని మనం చేరుకుంటాము. సో మనస్సుని ఎల్లప్పుడూ భగవంతుడిని స్మరించటంలో నిమగ్నం చేస్తూ, భక్తితో ఉంటూ ఆరాధిస్తూ ప్రణామాలు అర్పిస్తూ అలా భగవంతుడిలో మనం మనస్సును లగ్నం చేసినట్లయితే తప్పకుండా మనం భగవంతుడిని చేరుకుంటామని ఈ శ్లోకంలో చెప్తున్నారు భగవంతుడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో భగవంతుడిని ఈ రకంగా స్మరిస్తూ ఉంటే మనకు ఆ అవకాశం కలుగుతుంది. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని శరణుజొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తి యుక్త మార్గంలో ఆ సేవ చేయటం ద్వారా అత్యుత్తమమైన గోలోక బృందావన ధామాన్ని మనం పొందగలుగుతాము అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.